30년 경력의 나무꾼이 자신만의 노하우를 공개했습니다. 장작을 패려던 나무꾼은 예전처럼 도끼를 들지 않았습니다. 과거 도끼질을 하다 다친 기억이 있었기에 위험을 감수하지 않기로 했죠. 대신 그가 꺼낸 것은 쇳불 모양의 수동 분할기였습니다. 겉보기엔 단순한 금속 덩어리지만 안에는 패시브 세이프티라는 안전 구조가 숨겨져 있습니다. 도끼를 휘두를 때처럼 빗맞을 위험이 없고 손가락이 닿지 않도록 링가드가 지켜줍니다. 그는 나무를 고정 칼날 위에 올리고 말렛으로 톡톡 두드리기 시작합니다. 이때 발생한 충격이 균열 개시를 만들고 목재의 섬유 방향을 따라 균열 전파가 일어나면서 나무는 부드럽게 갈라집니다. 쐐기의 각도 30도에서 45도 사이가 압력을 집중시키며 적은 힘으로도 장작을 쪼갭니다. 도끼를 대신한 지렛대와 쐐기의 과학, 이것이 바로 현대식 수동 장작 분할기의 진짜 마법입니다.